దేవుడు తన మహాకృపను బట్టి మన ఎడల ఎంతో జాలి చూపించి మనం ఈ కీర్తన గ్రంథాన్ని ధ్యానం చేయటానికి, అందులోని విషయాలన్నీ జాగ్రత్తగా గమనించడానికి అవకాశం అనుగ్రహించాడు. మన ఆత్మీయ జీవితాలను సరిచేయటానికి ఈ కీర్తనల గ్రంథ ధ్యానము ఉపయోగపడుతుందని నమ్ముతూ ఉన్నాను. 6వ కీర్తనను ధ్యానం చేసే ముందుగా ప్రార్థన చేసుకుందాం. పరిశుద్ధుడా, మా ప్రియ పరలోకపు తండ్రి, ఈ ఉదయకాలమందు కీర్తనలను ధ్యానం చేయడానికి మాకు ఒక సిరీస్ని అనుగ్రహించారు. ఈ దినము మేము చేయబోతున్న మెడిటేషన్లో మీ కృపను అనుగ్రహించి మాతో మీరు మాట్లాడమని, మమ్మలను సరిచేయమని, మమ్మల్ని అందరినీ కూడా మీ చేతులకు అప్పగించుకుంటూ మీ కుమారుడు యేసుక్రీస్తు పరిశుద్ధ నామంలో ప్రార్థిస్తున్నాము తండ్రి, ఆమేన్. కీర్తనలలో వివిధ రకములైన కీర్తనలు ఉన్నాయని మనం గమనించాం. పెనిటెన్షియల్ సాంగ్స్ అంటే పశ్చాత్తాప కీర్తనలు, యాత్ర కీర్తనలు, పిల్గ్రిమ్ సాంగ్స్, అదేవిధంగా హల్లెల్ విజయోత్సవ కీర్తనలు, చరిత్రకు సంబంధించినవి అనగా హిస్టారికల్ సాంగ్స్, ఇంప్రికేటరీ సాంగ్స్, దేవుని యొక్క మధ్యవర్తిత్వాన్ని కోరుకునేవి, స్తుతి కీర్తనలు, సాంగ్స్ ఆఫ్ ప్రైజ్, అదేవిధంగా అక్రాస్టిక్ సాంగ్స్. ఇలాగా వివిధ రకములైన కీర్తనలను మనం ధ్యానం చేస్తూ ఉన్నాం. ఈ దినం మన ముందున్న కీర్తన ఒక పెనిటెన్షియల్ సాంగ్, పశ్చాత్తాప కీర్తన. ఈ పశ్చాత్తాప కీర్తన మనం చేసిన తప్పునకు లేదంటే మనం చేసిన పాపాన్ని గురించి పశ్చాత్తాపపడి దేవుని సన్నిధిలోనికి వచ్చి దానిని గురించి ఒప్పుకొని దేవుని యొక్క సహాయం కొరకు కోరుకునే కీర్తననే పెనిటెన్షియల్ సాంగ్ అంటాం. బైబిల్ గ్రంథంలో మనకున్నటువంటి పెనిటెన్షియల్ సాంగ్స్ ఈ మొదటిగా కనిపించే 6వ కీర్తన ఒక పశ్చాత్తాప కీర్తన, అదేవిధంగా 32వ కీర్తన, 38వ కీర్తన, 51వ కీర్తన, 102వ కీర్తన, 130వ కీర్తన, 143వ కీర్తన. వీటిని పెనిటెన్షియల్ సాంగ్స్ అని అంటాము. అందులో మొదటిదైన 6వ కీర్తనను మనము ఈ దినం ధ్యానం చేయడానికి దేవుడు మనకు అవకాశం అనుగ్రహించాడు. అందును బట్టి దేవునికి వందనాలు చెల్లిస్తున్నాను. ఈ కీర్తనను మనము పరిశీలన చేసినట్టయితే ఇందులో దేవుని యొద్దకు దావీదు కంప్లైంట్స్తో వచ్చాడు. అయితే చివరి వచనం నాకు వచ్చేసరికి దేవుని స్తుతిస్తూ సంతోషంగా దీన్ని ముగిస్తూ ఉన్నాడు. మనకు మొదటి సమూయేలు గ్రంథంలో 1వ అధ్యాయంలో హన్నాను గురించి రాయబడి ఉన్నది. హన్నా యొక్క ప్రాబ్లం ఏంటంటే యెహోవా తనకు సంతు లేకుండా చేశాడు, యెహోవా తనకు సంతు లేకుండా చేశాడు అని 1వ అధ్యాయము 6వ వచనంలో రాయబడి ఉంది. అయితే పెనిన్నాకు మాత్రం సంతానం ఉన్నారు, హన్నాకు సంతానం లేదు. అందుకని వీరు ఏటేటా యెహోవా మందిరానికి వెళ్తూ వస్తూ ఉన్నప్పుడు ఈమెకు చాలా దుఃఖం కలుగుతూ ఉండేది. అందుకని ఈ 1వ అధ్యాయం 10వ వచనంలో ఆమె బహు దుఃఖాక్రాంతురాలై వచ్చి యెహోవా సన్నిధిని ప్రార్థన చేయుచు బహుగా ఏడ్చుచు, సైన్యములకు అధిపతియగు దేవా, నీ సేవకురాలైన నాకు కలిగిన శ్రమను చూచి నీ సేవకురాలైన నాకు మగపిల్లను దయచేసిన ఎడల వాని తల మీద క్షౌరపు కత్తి అన్నటికి రానియక వాడు బ్రతుకు దినములన్నిటను నేను వానిని యెహోవావగు నీకు అప్పగింతునని మొక్కుబడి చేసుకొన్నది. ఇలాగూ ప్రార్థన చేసింది. ఆ తర్వాత అక్కడి నుంచి వెళ్ళేటప్పుడు సంతోషంతో వెళ్ళింది. ఎందుకంటే 17వ వచనంలో ఏలి అంటున్నాడు, క్షేమంగా వెళ్ళు, ఇశ్రాయేలు దేవునితో నీవు చేసుకొనిన మనవిని ఆయన దయచేయునుగాక అని ఆమెతో చెప్పినప్పుడు సంతోషంగా
19వ వచనంలో, తరువాత వారు ఉదయమందు వేగిరమే లేచి యెహోవాకు మ్రొక్కి రామాలోని తమ ఇంటికి తిరిగి వచ్చిరి అని రాయబడి ఉంది. దుఃఖాక్రాంతురాలుగా దేవుని యొక్క సన్నిధికి వచ్చింది. సంతోషంతో తిరిగి దేవుని దగ్గర నుంచి వాగ్దానాన్ని పొందుకొని వెళ్ళింది. అలాగే ఈ కీర్తనలో కూడా రాజైన దావీదు మొదట్లో సంతోషంగా లేడు, బాధతో వచ్చాడు. చివరికి సంతోషంతో ఆయన ఈ కీర్తనను ముగించినట్లుగా మనం చదువుకోవచ్చు. ఇందులో మొట్టమొదటిగా సిక్నెస్ ఆఫ్ ద బాడీ, ఈయనకు శరీర శ్రమ కలిగింది. రెండవది, ఈయనకు శరీర శ్రమ దేని వలన కలిగిందంటే ఈయనకు పాపమును గురించినటువంటి బాధ, ఆ తర్వాత మానసికమైనటువంటి వేదన వలన వచ్చినటువంటి శరీర సంబంధమైన బలహీనతను మనం ఇక్కడ చూస్తూ ఉన్నాము. అదేవిధంగా మూడవది, హీ వాజ్ ఇన్సల్టెడ్ బై హిస్ ఎనిమీస్, శత్రువుల చేత అవమానించబడుతున్నాడు, పాప భారం చేత ఉన్నాడు, మానసిక క్షోభలో ఉన్నాడు, తర్వాత శత్రువుల చేత అవమానించబడుతున్నాడు. మనకు దావీదు ఏం పాపం చేశాడన్నది మనకి ఇక్కడ కనిపించటం లేదు, కానీ ఆయన మొదటి 7 వచనాల్లో దేవుని ఎదుట తనకున్న బాధ అంతటిని కూడా వ్యక్తపరుస్తూ ఉన్నాడు. అలాగే 8 నుంచి 10 వరకు వచ్చేసరికి తనకు ఒక అష్యూరెన్స్ వచ్చింది. ఆ అష్యూరెన్స్ వచ్చినందువలన సమాధానంతో దేవుని యొక్క సన్నిధిలో నుంచి ఆయన నిష్క్రమిస్తున్నట్లుగా మనం గమనించవచ్చు. మొదటి వచనం, యెహోవా నీ కోపం చేత నన్ను గద్దింపకుము, నీ ఉగ్రతతో నన్ను శిక్షింపకుము. దేవునికి కోపం వచ్చింది అని దావీదునకు అర్థమైంది. ఎందువలన వచ్చింది అంటే తాను చేసిన ఏదో పాపం, అది మనకు స్పష్టంగా ఇక్కడ రాయబడి ఉండలేదు. అయితే తాను చేసిన పాపం వలన ఖచ్చితంగా శిక్ష వస్తుందన్న సంగతి దావీదునకు తెలుసు. దేవుడు తమ కుమారులనుగా మనల్ని చూస్తున్నాడు కాబట్టి తండ్రి శిక్షింపని కుమారుడెవడు అని హెబ్రీ పత్రిక 12వ అధ్యాయం 7వ వచనంలో రాయబడి ఉన్నది. అందుకని తన కుమారులను తండ్రి శిక్షిస్తాడు, ఆయన గుణపరుస్తాడు, ఆయన మనలను సరిచేసేటువంటి దేవుడు, మనం చేసిన వాటిని ఆయన క్షమించే దేవుడు. అందువలన గద్దింపును మరి వద్దు అని చెప్పట్లేదు, కానీ గద్దింపును ఈయన రాజైన దావీదు గద్దింపును, యెహోవా నీ కోపం చేత నన్ను గద్దించు కానీ కోపం చేత గద్దించొద్దు. ఇర్మియా గ్రంథం 10వ అధ్యాయం 24వ వచనంలో కూడా ఇదే ఉంటుంది. యెహోవా నీవు నన్ను బొత్తిగా తగ్గింపకుండునట్లు నీ కోపమును బట్టి నన్ను శిక్షింపక నీ న్యాయ విధిని బట్టి నన్ను శిక్షింపు. కోపంతో కాదు, న్యాయ విధిని బట్టి నన్ను శిక్షింపుము. అంటే శిక్షకు నేను పాత్రుడను, కానీ శిక్ష నాకు ఎలాంటి శిక్ష విధించాలంటే కోపంతో శిక్ష విధించొద్దు, నీ న్యాయ విధిని బట్టి నన్ను శిక్షించు అని అక్కడ చెప్పబడుతుంది. నీ ఉగ్రతతో నన్ను శిక్షింపకము. దేవుని యొక్క ఉగ్రత వస్తే పాత నిబంధన కాలంలో మనం అనేకమైన సందర్భాల్లో గమనించాము. ఇశ్రాయేలీయులు పాపం చేసినప్పుడు దేవుని యొక్క ఉగ్రత వారి మీదకు వస్తే అనేక మంది మరణించినట్లుగా చూస్తాము. అందుకని దేవుని యొక్క ఉగ్రత వచ్చిందంటే దానిని తట్టుకోవడం మన వలన కాదు, మానవుల వలన కానే కాదు. అందుకే ఆయన 3rd డిగ్రీని ఉపయోగించకుండా మీ శిక్ష ఉగ్రతతో కాకుండా మీ శిక్ష న్యాయ విధితో కూడినదిగా ఉండాలి అని దావీదు జ్ఞాపకం చేస్తున్నాడు, మాట్లాడుతున్నాడు, ప్రార్థన చేస్తూ ఉన్నాడు. కీర్తనలన్నీ కూడా దాదాపుగా ప్రార్థనలే అని మనం గతంలో ధ్యానం చేశాం. 2వ వచనము, యెహోవా నేను కృషించి ఉన్నాను, నన్ను కరుణించుము. ఇప్పటికే నా పరిస్థితి ఎలా తయారైందంటే నా యొక్క స్థితి నాకు అర్థం కావట్లేదు, నా యొక్క పరిస్థితి చూస్తే నేను చాలా వీక్ అయిపోయాను, నన్ను కరుణించు. నా యొక్క బలహీనత నీకు తెలుసు, నేను ఎంత బలహీనుడైపోయానో నీకు తెలుసు కనుక నన్ను కరుణించుము.
యెహోవా నా ఎముకలు అదురుచున్నవి, నన్ను బాగు చేయుము. నా ప్రాణము బహుగా అదురుచున్నది, యెహోవా నీవు ఎంతవరకు కరుణింపకయుందువు. దేవుడు కరుణించే దేవుడు. ఆయన మనలను ఎక్కువ కాలం ఆయన యొక్క కోపం మన మీద ఉండదు. ఆయన ఇట్టే కోపపడతాడు, మరలా ఇట్టే మనలను తీసుకునే దేవుడు. ఎందుకంటే ఆయన మనలను మన యొక్క పరిస్థితుల నుంచి బయటకు తీసుకొని వచ్చి మనలను సరిచేసేటువంటి దేవుడు. పాపమును ఆయన ప్రేమించడు, కానీ పాపిని ఆయన తప్పక ప్రేమిస్తాడు. కనుక పాపి అయిన మనిషిని ఆయన చేరదీస్తాడు. దావీదు పాపం చేశాడని ఆయనను విడిచిపెట్టట్లేదు, కానీ ఆయన యొక్క అక్కడ జరుగుతున్నటువంటి డిలే ఈయనకు, రాజైన దావీదుకు చాలా ఎక్కువసేపు దేవుడు నా మీద కోపపడుతున్నాడు అన్న ఫీలింగ్ కలుగుతుంది. కనుక ఎంతవరకు కరుణింపకయుందువు, యెహోవా తిరిగి రమ్ము, నన్ను విడిపింపుము అని అంటున్నాడు. దేవుడు విడిచిపెట్టడం అనేటువంటి భావన ఉందే, అది మన కీర్తనకారుడికే కాదు, దేవుని యొక్క భక్తులకు దేవుడు విడిచిపెట్టేశాడు అనే భావన చాలా బాధను కలిగిస్తుంది. అందుకని ఇటువంటి బాధను, కష్టాన్ని అనుభవించడం అనేది దేవుని యొక్క భక్తులకి అది వర్ణనాతీతమైన ఇన్సిడెంట్ అని చెప్పవచ్చు, సందర్భము అని చెప్పవచ్చు. అందుకే దేవుడు నన్ను విడిచిపెట్టేసి వెళ్ళిపోయాడా అన్నంత ఫీలింగ్ ఈయనకు కలుగుతుంది. నన్ను తిరిగి రమ్ము, నన్ను విడిపింపుము, నీ కృపను బట్టి నన్ను రక్షింపుము అంటున్నాడు. నీ కృపను బట్టి నన్ను రక్షింపుము. ఇక్కడ మనము యెషయా గ్రంథం 38వ అధ్యాయం 18వ వచనంలో రాయబడి ఉన్న మాటలు 5వ వచనానికి అప్లై చేయొచ్చు. పాతాళమున నీకు స్తుతి కలగదు, మృతి నీకు కృతజ్ఞతాస్తుతి చెల్లింపదు, సమాధిలోనికి దిగువారు నీ సత్యమును ఆశ్రయించరు అని రాజైన హిజ్కియాకు నీవు మరణం అవుతున్నావు కనుక నీవు సిద్ధపడు అని యెషయా ప్రవక్త వచ్చి చెప్పిన సందర్భంగా యెషయా ప్రవక్త ఆ దేవుని యొక్క సన్నిధిలో చేసినటువంటి ప్రార్థన, ఆ తర్వాత దేవుడు దానిని విని ఆయనకు వెంటనే జవాబును అనుగ్రహించినటువంటి ఆ సందర్భాన్ని మనం జ్ఞాపకం చేసుకోవాలి. మరణమైన వారికి నిన్ను గూర్చిన జ్ఞాపకం లేదు, మరణమైన వారికి నిన్ను గూర్చిన జ్ఞాపకం లేదు. పాతాళంలో ఎవరు నీకు కృతజ్ఞతాస్తుతులు చెల్లించుదురు? అందుకని నేను ఎలాంటి పరిస్థితుల్లో ఉన్నానంటే, మరణకరమైన పరిస్థితుల్లో, ఇంకా నాకు చావే దగ్గరకు వచ్చిందా అన్న పరిస్థితి నాలో కనిపిస్తున్నది. కనుక నేను మరణమైపోతే మరి నిన్ను గూర్చిన జ్ఞాపకం నాకు ఉండదు. సజీవంగా ఉన్నప్పుడు మాత్రమే మనం ఈ లోకంలో దేవుని యొక్క జ్ఞాపకాలతో జీవించగలుగుతాము, దేవుని యొక్క క్రియలను మనం వివరించగలుగుతాము. అందుకని మనం మరణం అయిపోతే మనం ఈ లోకంలో చేయవలసిన పనులన్నీ కూడా ఆగిపోతాయి, దేవుని యొక్క పనులన్నీ కూడా ఆగిపోతాయి అని రాజైన దావీదు యొక్క ఉద్దేశం. పాతాళంలోనికి వెళ్తే ఎవరు నీకు కృతజ్ఞతాస్తుతులు చెల్లిస్తారు? సజీవులే కదా నిన్ను స్తుతించేది అని అడుగుతున్నాడు. నేను మరణించడం అనేది నాకు ఇప్పుడు ఇష్టం లేదు కనుక నన్ను బ్రతికించు అని చెప్తున్నాడు. దేవుడు తప్ప మరెవరు కూడా నన్ను ఈ పరిస్థితిలో నుంచి బయటకు తీసుకొని రాలేరు అన్న సంగతి దావీదు నాకు తెలుసు కాబట్టి దేవుని దగ్గరే మొరపెడుతూ ఉన్నాడు. ఈ 6వ వచనంలోకి వచ్చేసరికి 6:7లో ఒక డిటర్మిన్డ్ రెజల్యూషన్ కనిపిస్తుంది. నేను మూలుగుచు అలసి ఉన్నాను, ప్రతి రాత్రియు కన్నీరు విడుచుచు నా పరుపు తేలచేయుచున్నాను. వేదనకు ఇక్కడ స్పష్టమైన వివరణ, అతిశయోక్తి అలంకారాన్ని ఉపయోగించి పోయటికల్ ఎక్స్ప్రెషన్ ని దావీదు మనకు తెలియపరుస్తూ ఉన్నాడు. ఇది ఒక పోయటిక్ ఎక్స్ప్రెషన్, హైపర్బలి అని ఇంగ్లీష్ లో అంటాము, తెలుగులో దానిని అతిశయోక్తి అంటాం. అతిశయోక్తి అంటే అది కేవలం కల్పనను హెచ్చించి చెప్పడం కోసమే కానీ నిజం అది కాదు. పరుపు, నా కన్నీళ్ల చేత నా పరుపు తేలచేయుచున్నాను అంటే నేను ఏడ్చేటువంటి ఏడుపు ఎలాంటిదంటే
అది వర్ణనాతీతమైనటువంటి బాధ, వర్ణనాతీతమైన ఏడుపు. అలాగు నేను ఏడ్చుచు ఉన్నాను, నా కన్నీరు విడుచుచు నా పరుపు తేల చేయుచున్నాను, నా కన్నీళ్ల చేత నా పడక కొట్టుకొని పోవచ్చున్నది. అంటే ఆయన కన్నీరు ప్రవాహంగా వస్తున్నాయి అని ఆయన అతిశయోక్తి అలంకారంతో చెప్తూ ఉన్నాడు. అంత బాధను నేను అనుభవిస్తున్నాను అని తెలియపరచడానికి ఈ విధమైనటువంటి ఎక్స్ప్రెషన్ని దావీదు ఇక్కడ ఉపయోగిస్తూ ఉన్నాడు. విచారము చేత నా కన్నులు గుంటలు పడుచున్నవి, నాకు బాధ కలిగించు వారి చేత అవి చివికి ఉన్నవి. బాధించేవారు అనేకులు ఉన్నారు. ఇందులో మనం చూసినటువంటి 3 పాయింట్స్ ఏమిటి? ఒకటి, సిక్నెస్ ఆఫ్ ద బాడీ కనిపిస్తుంది, ట్రబుల్ ఇన్ ద మైండ్ కనిపిస్తుంది, అంటే సైకలాజికల్లీ హీఈస్ అప్రెస్డ్ అని, లేదంటే సైకలాజికల్ గా అప్సెట్ కండిషన్ లో ఉన్నాడని. తర్వాత ఇన్సల్ట్స్ ఫ్రమ్ ద ఎనిమీస్, శత్రువుల చేత అవమానించబడటం, శత్రువుల చేత అవమానాన్ని అనుభవిస్తూ ఉన్నాడు. విచారం చేత నా కన్నులు గుంటలు పడుతున్నవి, నాకు బాధ కలిగించు వారి చేత అవి చివికి ఉన్నవి అంటున్నాడు. చివికి ఉన్నవి. ఇది కూడా చాలా పొయిటిక్ గా రాజైన దావీదు తన యొక్క బాధను వ్యక్తపరుస్తూ ఉన్నాడు. అయితే ఒక దావీదు కీర్తనలలో ఒక లక్షణం ఏంటంటే ఆయన యొక్క స్వరంలో అకస్మాత్తుగా ఒక మార్పు వస్తుంది. ఇప్పటి వరకు 7 వచనాలలో తన బాధను ఎక్స్ప్రెస్ చేస్తూ ఉన్నాడు. నా పరిస్థితి ఇలా ఉందని చెప్తున్నాడు. ఎగ్జాజరేట్ చేసినట్లుగా ఆయన అతిశయోక్తిని ఉపయోగించి నా పరుపు కొట్టుకొని పోయేలాగా ఉంది కన్నీళ్ళ చేత అని చెప్తూ ఉన్నాడు. అయితే సడన్ చేంజ్ ఇన్ ద వాయిస్ ఆఫ్ డేవిడ్ 8వ వచనంలోనికి వచ్చేసరికి మనం గమనించవచ్చు. ఎందుకు ఈ సడన్ చేంజ్ వచ్చిందంటే దేవుడు నా ప్రార్థనను ఆలకిస్తున్నాడు. నా ప్రార్థన దేవుని సన్నిధికి వెళ్ళింది. ఆయన ఖచ్చితంగా దాన్ని అంగీకరించేటువంటి వాడు. ఆయన నా యొక్క ప్రత్యర్థులు నన్ను నిందించినప్పటికీ కూడా దేవుడు నా పక్షాన ఉన్నాడు, ఆయన నా పక్షాన నిలబడతాడు, నన్ను ఈ బాధలో నుంచి విడిపిస్తాడు అనే కాన్ఫిడెన్స్, డేవిడ్స్ కాన్ఫిడెంట్ డిక్లరేషన్ ని మనము ఈ 8 నుంచి 10 వచనాల వరకు చూస్తున్నాము. యెహోవా నా రోదన ధ్వని విని ఉన్నాడు. పాపము చేయువారులారా మీరందరూ నా యొద్ద నుండి తొలగిపోవుడి. దుష్టులు లేదంటే ఈయన యాడ్వర్సరీస్, వీరిని ఏం చెప్తున్నాడు? మీరందరూ ఇక్కడి నుంచి వెళ్ళిపోండి. యెహోవా నా విన్నపము ఆలకించి ఉన్నాడు. 3-fold అష్యూరెన్స్ ఇక్కడ కనిపిస్తుంది. ఒకటి, యెహోవా నా విన్నపం ఆలకించి ఉన్నాడు. యెహోవా నా ప్రార్థనను అంగీకరించును. మూడవది, నా శత్రువులు సిగ్గుపడి బహుగా వారు అదిరిపడి వెనకకు మళ్ళీ వెళ్ళిపోతారు అని 3-fold అష్యూరెన్స్ ని మనము దావీదు యొక్క స్వరంలో మనం 8 నుంచి 10 వచనాల్లో చూస్తూ ఉన్నాం. దావీదు అంతరంగంలో తన యొక్క హృదయంలో నమ్మకంతో మాట్లాడుతూ ఉన్నాడు. మనస్ఫూర్తిగా నేను ప్రార్థన చేశాను, హృదయపూర్తిగా నేను ప్రార్థన చేశాను, దేవుడు నా ప్రార్థనను అంగీకరించేటువంటి వాడు అని ఎంతో నిశ్చయతతో చెప్తూ ఉన్నాడు. అందుకని ఈయన ఇక్కడికి వచ్చేసరికి ఒక విజయోత్సవ భావము, కృతజ్ఞత భావం కనిపిస్తుంది. చీకటిలోను తుఫానుతోనూ నిండి ఉన్న ఆకాశం నుండి వెలువడేటువంటి సూర్య కిరణం లాంటి హోప్ ఈయనకు కనిపిస్తుంది. అందుకనే ప్రగాఢమైన దుఃఖంతో తాను మొదటి 7 వచనాల్లో దేవుని సన్నిధిలో తన హృదయాన్ని ధారపోసుకుంటున్నాడు. అయితే తనలో ఉన్న ఆ యొక్క లోతైన బాధను అంతటినీ కూడా దేవుడు విని ఉన్నాడు. ఆ బాధను ఆయన తీసివేసి తన యొక్క వెలుగును తన యొక్క జీవితంలో ప్రసరింపచేస్తాడు, దావీదు యొక్క జీవితంలో ప్రసరింపచేస్తాడు అనే అష్యూరెన్స్ కనిపిస్తుంది. అకస్మాత్తుగా దేవుడు నాకు ఒక ఆశ్చర్య కార్యాన్ని చేస్తాడు. ఈ చీకటి అంతా విడిపోతుంది, మేఘాలన్నీ విడిపోతాయి, విశ్వాసం నాలో
సజీవంగా ఉంది, నేను పునరుజ్జీవాన్ని పొందుతాను, దేవుడు నన్ను రెస్టోర్ చేస్తాడు, నా ప్రార్థన వింటాడు, ఆయన నన్ను సంతోషపరిచేటువంటి దేవుడు, ఆయన నన్ను విడిచిపెట్టే దేవుడు కాదు అని అష్యూరెన్స్తో రాజైన దావీదు ఈ చివరి వచనాల్లో ఒక కాన్ఫిడెంట్ బిలీవర్గా మనకు కనిపిస్తున్నాడు. మనం కూడా పాత నిబంధన కాలంలో పరిశుద్ధులు ఏమనుకునేవారంటే దేవుడు తమ బాధలను దేవుని యొక్క కోపాన్ని బట్టి మనకు బాధలు వస్తాయి, కష్టాలు వస్తాయి అనే సంగతి అని వారు పరిగణిస్తూ ఉండేవారు. అందువల్లనే యోబు దగ్గరకు వచ్చినటువంటి ఆయన స్నేహితులు అదే విషయాన్ని చెప్తూ ఉన్నారు. నీవేదైనా దేవుని దృష్టిలో పాపం చేసావేమో, అందుకనే దేవునికి నీ మీద కోపం వచ్చిందేమో, అందుకే నీ వెళ్ళి దేవుని సన్నిధిలో దాన్ని ఒప్పుకో అని చెప్తూ ఉన్నారు. ఆ విధంగా వారి యొక్క ఆలోచనకు ఒక బేస్ ఏంటంటే, ఆ దినాల్లో వారు మనకు బాధలు వచ్చాయి అంటే అది దేవుని యొక్క కోపాన్ని బట్టే వస్తాయి అని వారు అనుకుంటుండేవారు. అయితే ఇవి తాత్కాలికమైనటువంటి బాధలు. దేవుడు మనలను సువర్ణములాగా మెరిసేలాగా చేయటానికి, మనల్ని శుద్ధీకరించటానికి దేవుడు పంపించేటువంటి ఈ యొక్క బాధలు మనలను సంపూర్తిగా మన జీవితాలను మార్చివేస్తాయి అనేది మనము ఈ దినాన్న అర్థం చేసుకోవాల్సి ఉంటుంది. దేవుడు మన ఆధ్యాత్మిక మెరుగుదల కోసము ఇవన్నీ కూడా మన యొక్క జీవితంలో కలుగు చేస్తాడనేటువంటి సత్యాన్ని మనం అర్థం చేసుకోవలసి ఉంటుంది. హన్నా ఏ విధంగా అయితే బాధతో దేవుని సన్నిధిలోనికి వచ్చి సంతోషంతో తిరిగి వెళ్ళిందో, ఆయన యొక్క సన్నిధిలోనికి మనం ప్రార్థన పూర్వకంగా వెళ్ళినప్పుడు, మన బాధలు ఆయన యొక్క సన్నిధిలో చెప్పుకున్నప్పుడు దేవుడు తప్పక మన మాటలను ఆలకిస్తాడు, మన ప్రార్థనను ఆలకిస్తాడు. ఆయన మనకు ఒక సొల్యూషన్ని, ఈ వే అవుట్ ని ఆయన మనకు చూపిస్తాడు అని ఆ విధంగా ఆ సమూయేలు గ్రంథంలో హన్నా విషయంలో ఏ విధంగా చూసామో, అదే విధంగా యోబు యొక్క జీవితంలో అనేకమైన బాధలు కష్టాలు వచ్చినప్పటికీ ఆ చివరి అధ్యాయంలోనికి వచ్చేసరికి దేవుడు ఆయనకు రెండంతలుగా ఆశీర్వదించినట్లు మనం గమనిస్తాము. అందువలన మన జీవితంలో దేవుడు మనలను శిక్షిస్తున్నప్పుడు మనము ఆ యొక్క శిక్షకు తప్పకుండా ఒప్పుకోవాలి. ఆయన మనలను సరిచేసేటువంటి దేవుడు కాబట్టి ఆయన యొక్క శిక్షకు మనము లోబడినప్పుడు ఆయన మనలను సువర్ణములాగా వెలగటానికి, శుద్ధీకరించబడటానికి కృప చూపిస్తాడు. ఆ విధంగా మనందరినీ కూడా దేవుడు ఆశీర్వదించి మన జీవితంలో మనకు వస్తున్నటువంటి బాధలన్నింటి నుంచి కూడా ఉపశమనాన్ని అనుగ్రహించి మనకు ఆయన తన యొక్క మహిమను చూపిస్తాడని నేను నమ్ముతున్నాను. మనందరం కూడా నమ్మవలసి ఉన్నది. ప్రార్థన చేసుకుందాం. పరిశుద్ధుడా, మా రక్షక, మా దేవ, దావీదు రాసిన 6వ కీర్తన మేము ధ్యానం చేయడానికి కృప చూపించారు ప్రభువా. ఎంతో బాధతో మీ సన్నిధిలోనికి వచ్చాడు. శరీర శ్రమ, ఆత్మక్షోభ, తన యొక్క శత్రువులైనటువంటి వారు తనను అవమానిస్తూ ఉన్నప్పటికీ మీ సన్నిధిలోనికి వచ్చి తన యొక్క బాధంతటిని వ్యక్తపరుస్తున్నాడు. అయితే తనలో ఉన్నటువంటి నమ్మకం, మీ పట్ల ఉన్న విశ్వాసము వలన నీవు తన యొక్క ప్రార్థనను అంగీకరిస్తావని, నీవు మాత్రమే సొల్యూషన్ని చూపించగలిగిన దేవుడవని, శ్రమలలో నుంచి విడిపించగలిగిన దేవుడవని నమ్ముతున్నాడు ప్రభువా. ఆ విధంగా నీవు మా పక్షాన ఉన్నామని, మా బాధలను నీవు చూస్తున్నావని, మా కష్టములను మీరు చూస్తున్నారని, మేము చేసినటువంటి పాపములను క్షమించే దేవుడవని, మమ్మల్ని సరిచేసి మీ కొరకు నిలబెట్టే దేవుడవని మేము కూడా నమ్మటానికి కృప దయచేయమని మీ కుమారుడైన యేసుక్రీస్తు పరిశుద్ధ నామంలో ప్రార్థించి స్తుతించి వేడుకుంటున్నాము తండ్రి. ఆమేన్.